สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาแล้วค่ะ มาค่ะพี่น้อง มื้อนี้สมพามาตำตีนไก่เนาะค่ะ ตีนไก่สมต้มเรียบร้อยแล้วค่ะ ต้มก็บ่เปื่อยปานใดค่ะพี่น้อง พอดีพอดีค่ะ นี่ล่ะค่ะ ก็มีตีนไก่แล้วก็มีมะเขือเทศค่ะ บักนาว สมใส่มะกอกไปหน่อยนึงเนาะค่ะ แล้วก็ใส่มะเขือไปนำค่ะ มีผงชูรสค่ะพี่น้อง ที่ขาดบ่ได้ก็คือนี่ค่ะ น้ำปูค่ะพี่น้อง นี่ค่ะ ใส่น้ำปูไปจักหน่อยค่ะ น้ำตาลปี๊บ แล้วก็น้ำกระเทียมดอง ปลาแดกค่ะพี่น้อง ค่ะพี่น้อง สมพามาปรุงกันเลยเนาะค่ะ สมใส่น้ำตาลปี๊บลงไปก่อนค่ะ น้ำตาลปี๊บเนาะค่ะ ตำแบบง่ายๆ นี่แหละค่ะพี่น้อง ตำจักหน่อยให้มันละลายไวๆ ค่ะ นะคะ ใส่ปลาแดกค่ะ ปลาแดก 2 ทัพพีค่ะพี่น้อง น้ำกระเทียมดอง โอ้ น้ำกระเทียมดองก็ 2 ทัพพีค่ะพี่น้อง ใส่ไปเลย น้ำปูค่ะ นี่ค่ะ น้ำปู มืดบ่ค่ะพี่น้อง ใส่น้ำปูค่ะ ละลายน้ำปูจักหน่อยเนาะค่ะ ใส่มะเขือเทศเข้าไปเลยค่ะ มะเขือเทศสมหั่นไว้แล้วล่ะค่ะ โอ้ หล่น เปลือกมันอยู่เด้อค่ะพี่น้อง มะนาว ไปจักหน่อย ใส่ไปเลยค่ะ หั่นมะเขือใส่ไปนำค่ะ น้ำมันหลายๆ ใส่มะกอกค่ะ ผงชูรสค่ะพี่น้อง ลืมผงชูรส น้อยนึงค่ะ เอาสากออกก่อนค่ะ พอดีค่ะ ตีนไก่ลงไปเลย โอ้ รสชาติแบบจัดจ้านเลยค่ะ เผ็ด แซ่บนัวค่ะ นี่ค่ะพี่น้อง สีสัน หน้าตา ประมาณนี้ค่ะ ไปค่ะ กินกันเลยค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาแล้วค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำตีนไก่เนาะค่ะ ตำตีนไก่แบบน้ำเข้มข้นนัวๆ เลยค่ะ รสชาตินี่ ตำของสมปกติคู่เทื่อล่ะค่ะ รสชาตินี้เลย เผ็ดแซ่บนัวค่ะพี่น้อง นี่ค่ะ มีขนมจีนมาแกมพร้อมค่ะพี่น้อง เดี๋ยวสมเอาขนมจีนออกไว้นี่ เพราะว่าเอาใส่ในจานเดี๋ยวมันสิดูดเนาะค่ะพี่น้อง ดูดน้ำไปเบิด นี่ไว้ใส่กระดูกค่ะพี่น้อง มาค่ะ มาแซ่บๆ นำกัน ผักก็มีหมากมะระขี้นกค่ะ มีผักกาดดอกแล้วก็ถั่วพู มีคะน้ามาพร้อมค่ะพี่น้อง มีผักคะ มีสลัดค่ะพี่น้อง ส่ำนี้ค่ะ มาเด้อค่ะเด้อ พุ้นน่ะ น้ำ ใส่มะกอกพร้อมค่ะ นัวคัก สุดยอด ผักคะค่ะ เผ็ดคักเด้อค่ะพี่น้อง เผ็ดๆ อันนั้นเนาะค่ะ แซ่บ กินยากแหน่จักหน่อยแต่ว่าแซ่บค่ะพี่น้อง มะนาวค่ะ นัวค่ะพี่น้อง ใส่ทั้งพริกแห้งพริกสดค่ะ คือหยิบยากแท้ เสียงยำกระดูกกรอบๆอยู่ พี่น้องมันสิว่าแม่นหมากินกระดูกเนาะค่ะพี่น้อง เสียง เผ็ดสะใจคักค่ะ ไปกินน้ำมาค่ะพี่น้อง ลืมเอาน้ำมากินค่ะ เบิดเลยค่ะ ตีนไก่ ไปแล้วค่ะ แซ่บคัก เดี๋ยวจั่งสิเอาขนมจีนลงกินค่ะพี่น้อง เผ็ดคักค่ะ ไปละค่ะ ถ้ามักก็กดไลค์ ถ้าถูกใจก็กดแชร์ให้ส้มแหน่เด้อค่ะ เพื่อเป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ พ้อกันใหม่คลิปหน้าค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ